ఇండియాలోనే రెండో అతిపెద్దగా పేరుగాంచిన మెదక్ కేథడ్రల్ చర్చిలో క్రిస్మస్ వేడుకలు అంగరంగ వైభవంగా జరుగుతున్నాయి. శిల్వను ఊరేగింపుగా తీసుకొచ్చి చర్చిలోని ప్రధాన వేదిక మీద ప్రతిష్ఠించారు. ఇన్ఛార్జ్ బిషప్ రైట్ రెవెండ్ రూబెన్ మార్క్ భక్తులకు దైవ వాక్యం చెప్పారు. 5,000 మంది ప్రాతకాల ఆరాధనలో పాల్గొన్నారు. యేసుక్రీస్తు జన్మ వృత్తాంతాన్ని తెలియజేసేలా చర్చిలో ప్రధాన వేదిక ముందు పశువుల పాక ఏర్పాటు చేసి దానికి స్టార్ వేలాడదీశారు. మరో పక్కన పెద్ద సైజు క్రిస్మస్ ట్రీని ఏర్పాటు చేసి దానిని శాంతా క్లోజ్ బొమ్మలతో అలంకరించారు. ఎస్పీ డివి శ్రీనివాసరావు ఆధ్వర్యంలో 500 మంది పోలీసులతో బందోబస్తు ఏర్పాటు చేశారు.